আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা কররা, বালা নি? আমরা আলহামদুলিল্লাহ বালা আছি। ইটা একটা বাক্কা আগর একটা ভিডিও। আমার ফ্রেন্ডর ঘরো গেছলাম, এক ফ্রেন্ডে আর ফ্রেন্ডর ঘরো আইয়া কিলাখান অউ মাছর চাটনি ওটা বানাইন, আপনারার লগে শেয়ার করমু। তো আপনারা দেখতা পাররা, পয়লাউ মনে কর উল্টা পাল্টা থুড়া ভিডিও অইগেলো না কিতা। আচ্ছা, দেখি কিতা অয়, মাতর টাইম নাই, নাই নি, আরো কিতার মাঝে দিলাইছি। অউ বিজির মাঝে কই দিলাই ভিডিও, অতদিন ধরি দিরাম না, না দিলে কিলাখান অয়। মনে কর চাটনি বানানির সময় মনে কর ফ্রাই করা অইছে না, আরো না কিতা, কিতা ফানো মাঝে করিলাইরা না কিতা। ওটা কিন্তু অইবো। আচ্ছা, দেখি তো, অখন দেখতা পাররা নি মরিচর গুঁড়া দিছইন, লবণ দিছইন, আর মাকরুল ফিশ আছে, একটা বাজিয়া পয়লা থই রাখছিলা, বাদে আমরা দেখলাম বাজিয়া থওয়া, পরে দেখলাম বাজা পুরা মতো অইছে না, বাদে আমরা নিজে নিজে আমরা মনে মনে কই, অলা করিলে করিয়া দেখি মজা অয়নি। আসলে অলা করিয়া দেখছি, বাদে দেখি যে মজা অইছে। অখন কই আপনারার লগে থুড়া শেয়ার করতাম না কিলাখান, কিলা কিলা লাগে। অউ আপনারার লগে আর কি আমরা কিতা মাথার মাঝে বুদ্ধি খাটাইয়া অউ কই শেয়ার করিলাই। তো অলাখান অউ চামচ দিয়া বাড়ি দিতই বা মাছরে, মাকরুল ফিশরে তো বালা ঠিকে ভিতরে সবটা হামাইবো আর কি। ইটা আমার ফ্রেন্ড অকলে কইরা, আমি কইরাম না, তারাউ কর। তারা যেলা কইয়া দিছে নাকি, তো অলান করতই বা চামচ দিয়া লাড়া দিতই বা অলান। দেখরানি, অলাখান। তো অলাখান করলে আর কি বেশি মজা অয়। মজা যেলাখান অয়, অলাখান তো করতে অইবো না নি। তো করতে অইবো অলাখান। তো অখন কমলা বেশি লাড়া, লাড়া বাক্কা যে সময় ধরি লাড়া লাগে রাখি, অউ ওটা করবা। তো অই গেছে চাটনি বানানি, দেখতা পাররা একটা সুন্দর কটার মাঝে লইর। তো আমরা ফ্রেন্ড অকল কেউর ঘরো গেলে আমরা বইয়া খাই না, যেনে আমরা আইছি বইয়া খাইমু খালি, তাইন আমরারে খাওয়াইবা, ইটা করি না। আমরা নিজে নিজে কিচেনো গিয়া যেটা বানাই আমরা খাইতাম পারি ইটা। আচ্ছা, তো অউ চাটনি আর কি, কিলাখান কিতা পয়লা থাকি আপনারারে দেখানি অইবো লাস্টেদি ভিডিও মনে কর। ইটা লাস্টর খান পয়লা আইছে, আর পয়লার খান লাস্টেদি গেছে গি, ভিডিও থুড়া অলান অই গেছে, উল্টা পাল্টা ভিডিও মনে কর। লাগের অলান অইবো। নাইলে আমি অউ ভিডিওর অখান লাস্টেদি দিলাম, অখান আগেদি আইলো কিলাখান। আচ্ছা, দেখি চাইন ভিডিও। অখটা অইতো আছলো পয়লা থাকি। আচ্ছা, তো পয়লা কিতা অইছে ঘটনা আপনারারে কই। মাছ তো আপনারা দেখতা পারছইন, মাছ কিলাখান ফ্রাই অইছে, আসলে ঠিক মতো ফ্রাই অইছে, বালা করি ফ্রাই অইছে না কি, মাছ দেখতা পাররা কাঁচা কাঁচা লাখান রইছে। তো ওনারি সকলতা মশলা মাখা, ইখানর মাঝে আছে পিয়াইজ আছে, মরিচর গুঁড়া আছে, বাখর পাতা আছে, লবণ আছে, আর থুড়া সরিষা তেল নি, ও মাস্টার্ড অয়েল আছে। তো ওটা দেওয়া পরে আর কি, যেনে, ওটা দেওয়া পরে আর কি, কিলাখান অই গেছিল, বুঝরানি? পয়লা বাজু আপনারারে ঠিক মতো কই আমি কিলাখান অইছে। ও ওটা সকলতা মাখানি অইছে না নি? আমার ফ্রেন্ড, আর আমরা ফ্রেন্ড অকল সকল এক লগে গেছি। তো পয়লা থাকি কইলে আরবার পয়লা থাকি আইবো আমার মাত। আমি কইরাম, ও, ইয়ো, কিতা কইতাম? ও, ওটা অক্সিন, কিতা বাখর পাতা আছিল, তার ফ্রিজার মনে করা আছিল, গার্ডেনর ফ্রিজ, যে থাকে না নি অলাখান। তো ওলা সবতা মাখানি পরে আর কি। ও, আমার ফ্রেন্ডে মাখাইরা, সবতা মাখানি পরে আর কি একলাখান অই গেছিল। কিলা একলাখান অই গেছিল আর কি, কাঁচা কাঁচা লাখান লাগছে আর কি, আমরার গেছে লাগছে। তো ও নানি, অক্সিন গিয়া কিতা করছি, ও যেন আপনারা পয়লা দেখছিলা, আমরা ফানোর মাঝে বিরান কররাম চাটনি, ও অইলো পয়লা বাজু, লাস্টর পার্ট আছিল ও একটা। তো অখনকু ও কিতা, মাখানি দেখউক্কা, মাখানি পরে কিলাখান অইয়া বাদে বিরান করছে আর কি। তো ফিশ চাটনি, মাকরুল ফিশর চাটনি আপনার গেছে কিলা লাগছে আমি জানি, আপনার গেছে বালা লাগবো। আর অলাখান আপনারা বানাইয়া খাইলে আপনার গেছে যে মজা লাগবো, আমরার গেছে যে মজা লাগছে। আর আমার ফ্রেন্ড অকলে দেখো যদি আমার ভিডিওতে like, comment, share করিও সকলর লগে, আমি জানি তুমি জানি সকলে বালা পাইবায়। তারাও যে বালা পাইছইন চাটনি, আসলে কেউর আতো চাটনি বা কেউর আতো তরকারি কিছু খাইলে যে মজাও লাগে আর কি। আলহামদুলিল্লাহ, খুব এনজয় করছি আমরা এই দিন। আর এই দিনকুর ভিডিও আছে, আপনারা যদি চাইন আপনারা দেখতা পারবা আমার ফ্রেন্ডর ঘরো। আমরা জানি গেছলাম গিয়া কিতা কিতা খাইছি সব তো আছে। আর ই চাটনির রেসিপি আমি চাইছি আর কি আলাদা করি ভিডিও করি দিতাম, ও আমার ভিডিও করা। তো ভিডিও ভালা লাগলে like, comment, share করবা। আপনারা সকল ভালা থাকবা। ও অইলো আমার চাটনির কাহানি। চাটনির কাহানি কিলা লাগছে আপনারা জানাইও। আর আজকে শেষ করিলাইমু ভিডিও। আর কোনো একদিন কোনো ভিডিও লই আইমু। আল্লাহ হাফিজ, আসসালামু আলাইকুম।